좋은 아침입니다. 오늘 누군가 보내준 아침 톡을 보며 소리 없이 입가에 미소를 지을 수 있으면 좋겠습니다. 오늘 누군가로부터 받을 칭찬과 격려에 방긋이 화답할 수 있으면 좋겠습니다. 오늘 하루를 마치고 자신을 응원해준 가족들에게 작은 보상을 준비하며 빙글의 부드러운 웃음을 지워볼 수 있으면 좋겠습니다. 한 주간을 마무리하면서 애쓰고 수고한 자신과 사랑하는 이들의 얼굴을 떠올리며 스마일할 때 더 좋은 일이 생깁니다.